రేపటి నుంచి ఏపీ అసెంబ్లీ శీతాకాల సమావేశాలు జరగనున్నాయి. సుమారు 10 రోజుల పాటు అసెంబ్లీ సమావేశాలు నిర్వహించే అవకాశం ఉంది. రేపు జరగబోయే బీఏసీలో మొత్తం 21 అంశాలపై చర్చించాలని టీడీపీ కోరనున్నట్లు తెలుస్తోంది. దీంతో పాటు మంత్రులు కొడాలి నాని, బొత్స, ధర్మాన, స్పీకర్ తమ్మినేని చేసిన వ్యాఖ్యలపై సభలో ప్రస్తావించేందుకు టీడీపీ ప్రణాళిక సిద్ధం చేసుకుంటోంది. ఉల్లి ధరల పెరుగుదలపై రేపు ఉదయం అసెంబ్లీ బయట టీడీపీ నిరసన చేయడానికి సిద్ధంగా ఉంది. ఇక ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా కరెస్పాండెంట్ వేణుగోపాల్ అందిస్తారు. వేణు, చెప్పండి, రేపటి నుంచి ఏపీ అసెంబ్లీ శీతాకాల సమావేశాలు ప్రారంభం కానున్నాయి. అయితే ప్రధాన ప్రతిపక్షమైన టీడీపీ ఏ అంశాలు చర్చకు తీసుకువచ్చే అవకాశం ఉంది? మౌనిక, రేపటి నుంచి ఏపీ అసెంబ్లీ సమావేశాలు శీతాకాల సమావేశాలు వేడిగా జరగనున్నాయి. ఎందుకంటే ప్రభుత్వానికి సంబంధించి కొన్ని సమస్యలు ప్రజలు ఎదుర్కొన్నటువంటి పరిస్థితుల్లో వాటిని ప్రతిపక్షము పెద్ద ఎత్తున కూడా సభలో లేవనెత్తేటటువంటి అవకాశాలు ఉన్నాయి. మొదటిగా కూడా ఇసుక కొరత వల్ల ప్రాణాలు కోల్పోయినటువంటి ఎవరైతే కార్మికులు అంశాన్ని తెరపైకి తీసుకొచ్చేటటువంటి విధంగా, అలాగే అమరావతి నిర్మాణానికి సంబంధించినటువంటి అంశాల్లో ప్రభుత్వ నిర్లక్ష్య వైఖరి, స్పష్టమైన వైఖరి ప్రదర్శించకపోవటం అనేటటువంటిది, అలాగే టీడీపీ కార్యకర్తలకు సంబంధించినటువంటి దాడులకు సంబంధించినటువంటి అంశాలు కూడా ఏవైతే ఉన్నాయో వాటిని అధికార పక్షం పైన పెద్ద ఎత్తున కూడా ఆరోపణలు చేసేందుకు ప్రతిపక్షం సమాయత్తం అవుతున్నట్టు తెలుస్తోంది. ప్రస్తుతం చూస్తే కనుక ఈ యొక్క సమావేశాల్లో బిల్లులు ఏదైతే 3 నుంచి 5 బిల్లుల వరకు కూడా సిద్ధం చేసుకున్నటువంటి ప్రభుత్వం వాటిని సభలో ప్రవేశపెట్టుకోవడంతో పాటు ప్రభుత్వం యొక్క ఏదైతే ఈ 6 నెలల కాలంలో చూస్తే ఏ యొక్క సంక్షేమ పథకాలకు సంబంధించినటువంటివి, ఏ కొత్త పథకాలు ప్రారంభించినటువంటికి సంబంధించి ప్రజల్లోకి చెప్పుకునేటటువంటి ప్రయత్నం కూడా ఈ యొక్క అసెంబ్లీ సమావేశాల వేదికకు కూడా జరిగేటటువంటి అవకాశం కనిపిస్తుంది. ప్రస్తుతానికైతే మాత్రం కొంత టీడీపీకి సంబంధించి ఎలాంటి ప్రతిపక్ష హోదాలో ఎలాంటి ఆరోపణాస్త్రాలు అందిస్తుంది, వాటిని ఎలా ఎదుర్కోవాలనేటటువంటి ప్రయత్నంలో ప్రభుత్వం ప్రస్తుతం ఉన్నటువంటి పరిస్థితి కనిపిస్తుంది. మోనిక. రైట్, థ్యాంక్ యూ వేణు.